개구리가 볼짝. 네모야, 저기 좀 봐봐. 논에 벼가 심어져 있네. 아, 저게 커서 우리가 먹는 쌀이 되는구나. 으악, 개구리! 개구리가 나타났어. 개구리 때문에 친구가 넘어졌어. 힝. 아이 참, 개구리는 어떻게 높이 뛰는 거지? 개구리의 비결은 뒷다리에 있어요. 개구리가 뛰어오를 때 뒷다리를 길게 폈다가 다시 땅에 앉을 때 재빨리 원래 모양으로 돌아와요. 이제 만들어 볼까요? 재료를 준비해요. 탄성 인형, 개구리 머리 스펀지, 스티커 눈알, 양면 테이프, 개구리 머리 스펀지에 눈알을 붙여요. 개구리 머리 스펀지 안쪽에 양면 테이프를 붙여요. 양면 테이프에 종이를 떼어낸 후 인형 머리에 붙여요. 엄지와 검지로 인형 머리를 누른 후 놓아보아요. 실험 원리를 탐구해요. 꾹 힘주어 인형을 누르면 인형이 줄어들었다가 손을 놓으면 높이 뛰어올라요. 탄성. 몇 번이고 인형을 눌렀다가 손을 놓으면 마술을 부린 것처럼 원래대로 돌아가요. 인형을 받치고 있는 망에 탄성이 있기 때문이에요. 탄성은 힘을 주면 모양이 변했다가 힘을 빼면 다시 제자리로 돌아오는 성질을 말해요. 생각을 키워봐요. 우리 주변의 탄성을 알아보아요. 새총, 트램펄린, 고무줄, 빨래집게, 사람의 몸에도 탄성이 있어요. 손으로 볼을 누르면 쏙 들어갔다가 손을 떼면 다시 나와요. 피부를 잡아당겼다 놓아도 다시 되돌아오지요. 고무줄이나 용수철만큼 강하지는 않지만 사람의 피부도 탄성을 가지고 있어요. 다음 시간에 또 만나요.